오케이. 좌석을 사기는 해야 되는데 나는 문밖까지 가야 되나? 공부 상가도 없는데 그것에 TV 원에서 이웃이 위에서 원투 그리고 쭉 오케이. 표주도 됐고 오케이. 내 거랑 똑같은 벌써 20 32H야. 응 맞아 32H 똑같은 거. 왔어. 오늘도 기대해야지. 아 저런 식으로 가는구나. 뭐가요? 지금 연결하는 거로 생각을 했지. 어떤 거요? 지금 연결하는 거. 실시요? 알상. 아 저도 지금 이 방법은 처음 해보는 거예요. 네, 알상에서 간 거 아니야. 섞게. 그렇죠. 얘도 알상 아니야. 그렇죠. 이렇게 가면 안 되는 게? 뭐라고요? 뭐라고요? 다시요. 여기서 이렇게 가면 안 되는 게? 아니죠. 걔는 T상이잖아요.
그러네. 잠깐만. 알컴 갔으면 아니지, 얘가 T상이지. 얘가 이거 뭐야? ABCD네. 그럼 이건 T상 아니야? 그러네. 뭐 R상이잖아 어차피. 이거를 굳이 뭐 이렇게 써야 되나? 그래서 나 여기서 그냥 이렇게 가면 안 되나? 아니죠. 봐봐요. 전원이고 알컴이 왔어요. 그 T상은 T상이야? 그게 T상이야? 네. 알컴은 여기만 오면 되잖아요. 아, T상이 여기로 오고 24G가 여기로 와야 되는 거네. 나는 왜 그렇게 하나 그랬지. 그래서 그런 거지. 맞네. 아씨. 형님이 또 알려줘서 살았네. 난 그렇게 연결되면은 거기서 바로 들어와도 R상인데 어차피 들어와도 되는데 왜? 이게 이거네. 당연히 연결했지. 형님 말이 맞습니다. 아씨, 이거 형님 안 계셨으면 큰일 날 뻔했네. 뻥. 뻥. 24G고 얘가 얘는 T상이면 그렇죠. 얘가 T상으로 바로 가야 되네. 됐나? T상 가고 전원 갖고 알컴 갖고 24G가 갖고 오케이. 다 됐죠? 자, 8594 차주 8594 아닌데요. 8594 나 조연출 되는 게? 네? 조연출 되는 게? 20번 P0가 입력이고 20번 출력. 합격할 수 있는 게 하나밖에 없네. 아, 뭐요? 맨날 기도하는 거. 그럼요. 저도 맨날 기도하는데. 아니 옆에 합격하려고. 제 옆에 있어서 좋을 게 뭐가 있어요? PC 하나 더 가져가게. 옛날에 많이 인기였던 저기 하던 방법이게야.
주전원이 우리가 여기로 갔다 여기로 가면 안 되는데? 상관없는 거 아니야? 아 그게 어떤 분들은 상관없다 그러고 어떤 분들은 뭐라 하더라고요. 어떤 분들한테 얘기하지 말고 나한테 얘기해야지. 근데 답을 주잖아. 왜 어떤 분들한테만 얘기해? 수강생들한테. 전원 있잖아요. 네. 전원이 MC MC7이 생략됐으면 저기서 따면 안 됩니까? 뭐 합니까? 관계 없어. 관계 없어. MC2 갔다 MC1 가도 상관없다는 거죠? 아니, 상관없어. 답이 나왔어요. 관심도 없어. 한국 관심. 아니 왜 1번부터 안 갔냐 이런 말 안 한다는 거네요. 저번에 뭐 누가 그랬다 그래가지고 아이, 헛소리야. 그 사람 그거 말고 실격이야. 다른 거 실격이니까 무기니까 감독까지 따졌을 수는 있겠지만 그거 따지는 감독은 없어. 우리 수강생들 한 명도 그런 적 없어. 온라인상에서 떠드는 카드라는 다 거짓이야. 사람들 멘붕 흔들리려고. SS PBA가요. PBA가요. 그래가지고 문제 철거하자. 응? 오늘 난 셀 거요? 저 오늘 한 판 해야 돼서 그럼 내일은 가는 거야? 내일 테스트 하러 가야죠. 아침에? 네. 테스트 할 거예요. 접수했는데 한다고? 그럼 이거 문제 철거야. 아 지금 이번 주에 제대로 작업을 못해서 내일 거 대비해서 지금 연습하는 거예요. 자, 일단 철거할 때 CD는 다 잘라버리고 피바는 일자로 다 펴놔요. 네. 주전원 PLC 끝. 그리고
X0 5번, X0 6번, X0 6번, X0 5번, X0 자석을 쓰네. 네, 많을 때는 써야 돼요. 4번 T3, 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 T3 A접점, T3 A접점, 5번 A. 이씨, 이거는 A접점까지. 얘는 모든 편법을 예? 모든 편법을 다 써야지. 아, 그럼요. 편법이요? 편법인데 이거 그러더라고. 클린 페이퍼도 해보님이 한다고. 그게 연습하게 한다고. 안 해보면 하다가 걸리면 되잖아. X를 6번, X를 6번, 4번, T3. T3, T3,
어디 있어요? 네. 아 시간 좀 걸렸어. 먹었어? 담배? 상황에 웃기지 않냐고. 현장에서. X제로입니다. X제로 담배 피우는 데가 멀대요. 멀대잖아. X제로 X제로 두 번을 이번이 X제로의 전환. 네시 이번이 X제로 전환.
X1 5번이 X1의 A접촉이 X3 X2 1번 X2 1번 B죠. X3 이번이죠. X3 이번이
2번은 이제 X2 2번이고 X3 3번이죠. X15 1번이죠. T1의 1,3번, K3번 T1, T4 MC1, 4번, MC2, 3번 T1, T3번, T1, 6번, T1 6번 T1 6번, T1 6번, T1 6번, T1 6번 준민 씨 내일 아침에 오나요? 네, 네. 그러면요 내일 내 동네 하나 주면 아침부터 딱